해보고. G형을 해보시고, 예, 뭐가 다른지, 신형하고 구형이 뭐가 다르든지, 예, 신버전, 테스트. 우리 상무님이, 예, 쭉 밟아보세요. 신형. 이놈 2. 일단 차가 예. 어떤 변화가 있어요? 구보전보다는 예, 구보전보다. 부드러워. 확실히 부드럽다고? 부드러운데 예, 예. 전 너무 짧은 거리다 보니까 이제 뭐 속도나 이런 거는 음. 잘 못 느끼겠지만 음, 하여튼 굉장히 부드러워졌어. 부드러웠으면 됐어요. 그건 확실해. 예, 됐어요. 내가 저쪽에 한번 갔다 오시려고 하면 더? 갔다 오고. 예, 갔다 오세요. 예. 내 차도 따라볼 거야.